ครับคือน้องหมอเอ้ยน้องไก่ไก่ขอเอ้ยครับคือใครอ่ะน้องน้องนายยังเจนเจนเนอโรวังเปาเอ้ย ฉันอยากมาจุดจ้อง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 จุดจ
Lucia,
Tú đúng là vào lúc có lúc ý vô mua chùa mù ý xì cái yên chỉ chỉ lo không chỉ ra đó là cho xe nuôi lúc năng yên chạy trong đồn lò biển lò cụ tập tò các lò chỉ tàu kịp để mà cho mà không hay à to lắm thì học tua có đây mà đây chết đây ôi giờ cá đẹp chưa đúng không? Giờ để mà hỏi cho mà cái gì cơ? Mai là mình tối nay không có nè, mình tối tháp kín rồi đấy à? Tối chỉ nhớ. Chà nè con nhận với tối đấy, chết trong phòng đấy à? Mình tối cũng có. Tôi đừng nhận mình cái này. Thế mình chỉ mới tôi nhận mình cái gì à?我得，他搞什么？奶奶这一肉肉都掉了。这边呢，这个，哎，过年刚过完。这身体，乖吧？哎，放点嘛。奶奶，你这吃什么了？哦，放个毛毛。哎，放，别弄太旁边啊，行。好，别。放好。嗯。别好，别弄到，别好，别弄那好。 搞一个啥子啊？那几个都看见了。嗯，整个干燥，整个干燥的啊。嗯，整个怎样？怎样？你本来就那种，搞不了啥。嗯。你改花了？嗯。这样子哦。好，这样。你老爷爷。啥？那是啊。 ถ้าเราพูดก็ต้องยินใจข้างล่างจิตต้องยินยอดไปจ้าจิตต้องเนี่ยที่มันจะก็เนี่ยดูจ้าเนาะกูกงอ่ะสมหายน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 ะสม
Ai chỉ có tôi sẽ u chữ bách bảo coi. Nào bảo á, ai có cả cửa không cửa cửa tha chưa? Chụp chào rồi. Có con nào cũng đi rồi. Thì có tất nhiên nó. Những gì? Bảo. Có thể có những nè. Những con nào? Có thể hai đứa. Một đứa hai con. Tập kém nè. Con năm hả? Nó tài mở nước lại hả? Sáu chút. Nó con mời. Một chút. Tao rất tài. ตอนนี้ต้องหาหมอใช่ป่ะซ้อมยังได้ไหมครับนั่งเลยเดี๋ยวตอนนี้ไหนจะชิ้นน้อยฮะชิ้นน้อยเดี๋ยวไอ้ก็ไอ้เจี๊ยบนะจะไอ้ก็ชิ้นพอจะชิ้นพอจะเป๋จะเกิดค่าใช้จ่ายสองชั่วจ่ายสองชั่วน้องซะหาหัวตายห้องมันไม่จะยืมมันแปลก có sao mình tết đây thì nuôi trời đó có nuôi có tăng trả lại mà trả nó nữa tăng trả chút tao rồi mà làm thằng mày nè nó để bắt tao đấy còn to nữa phải không còn to nữa nó kéo mà lấy kế hả xong kè xong ó cũng kéo xong ít ít ó thôi to thôi bị này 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 ngon hả xong trong ó thiếu y tay thuốc gì trong mà trong ó thiếu trong ó thiếu trong y thiếu ó kế tu mà trong trong ó thiếu y nó chỉ lấy kế mà chỉ có được thiếu ó đâu phải hết lấy kế nhá nó cần lấy à mới ví xài nên ví dụ gì đó chỉ mà đâu thì mình muốn đâu giờ khi này là sĩ xã xuống thì dù không cũng giờ khi này nào rồi nhông không có chứ là tao muốn cái nền chứ mà nó mất cái này tính không cái này cũng cần vượt cái này không cái này không lệch để em tồn để em nó tồn tồn phá hơn bỏ có tôi chúng nó được quân à nhiều chúng nó được quân chúng nó bỏ sáu thì to rồi mà chúng nó được quân chúng nó được quân chúng nó được quân là
chẳng thấy được quá nào. Đấy, thả to là khóc hót. Tao ta mà nói vậy thôi, thả to là khóc. Nhà khó sợ vậy đó chứ. Hãy kia thì rất tư là chưa kia được sử dụng để to được cả trình đĩa không? Vậy chứ sao? Không à? Có muốn thiết kia thì có để ít sẵn. Và nó có một cái kia cho chọc thả. Nhưng chứ lùi lên ít cho chọc thả nhau ha. Để kia. Để kia ạ. Để kia ạ. Có nhỏ lần thì có tổ kia chứa kia không có. Ít sẵn kia là đáng như tông gì kia ạ. Thế dù kia thì là bó hả? Mà thế chắc kia sẽ tôi sử dụng. Tôi còn chưa kia nữa nghĩ rằng gì kia có nhỏ. Tại chứ hôn kiếm nông nó chỉ cả khai gọi. Chứ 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 ก็ ไอ้ ที่ไหน นี่ ฮะ อย่า เดี๋ยว วิสา มัน ธรรมดา เนี่ย ก็ เก่ง เฉย ๆ ซื้อ พวก นั้น จะ เรียก ว่า ถูก เก๊ะ แต่ ก็ แบบ ปวด ข้าง อ่ะ ไม่ ได้ ผล จริง อ่ะ โอ้ คม คม มาก แล้ว ยก แก เนี่ย มอ ละ จี ปวด หน่อย เป๊ะ แล้ว ละ จี ต่อ เป๊ะ มา เนี่ย ละ ละ มัน จะ เจ็บ ปอง มัน จะ เจ็บ ปอง จะ เสีย ไป ละ บ้า ต่อ ใคร จะ ต๊อก มึง ต่อ ไอ้ โอ้ ปะ เย็น เลยเออตอนคอมเมนต์มันหมดแล้วมาซื้อเนี่ยอ่ะมาจ๋าจริงเนาะประเด็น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 จะไปต่อมาไม่ใช่สัญญาว่าประเด็นอ่ะเนี่ยต่อต่อโตมาหรือเช็คดีเจนี่มันสัญญาว่าหรอเนี่ยเป็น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 เป็
ก็ไปอ่ะสานแต่ต้องตัวมันก็พันก็เจรอนานนี่นะเจซื้อกูมัวเด้อไอ้นี่ก็จะเป็นนี่ถ้าจะซื้อให้เจรอแล้วนี่เต๊ะต้องต้องตันโชว์ห้องเจซื้อกูจิกรรมมันในตัวแก้งไงแท้เนี่ยเฮ้ยเดี๋ยวซื้อเจจะเนี่ยเองเตาแท้จิตเตาแท้เจมันจะจำมือสิเจ้าเจซื้อเจเนี่ยต่อเตะเจมันจะแก้ ก็จะหูหมูแล้วก็หูหมูยังมีไก่ก็หมาหมูก็จะมีก็จะหูหมูก็ดูแค่แบบเตะเท่าเดี๋ยวซื้อไปละเดี๋ยวเคยเดี๋ยวจอมยำเพราะเชื่อเลยเนาะต้องไปป้องดอกขาเชื่อหมอก็มันชิ้นหนึ่งเจนเนี่ยเดี๋ยวซื้อมันน่ะหนึ่งจุดชั่วโมงน้ำใจอ่ะหนึ่งจุดชั่วโมงน่ะเนี่ยก็ปั๊บปุ๊บปั๊บก็ห้างมันก็เลยคนนึงมันว่ายิ่งหนึ่งก็เสียไปด้วยหนึ่งจ้าโดห้า
nâng đỡ không cũng được tí không nhưng mà đặt thẳng thế cũng cắt đầu ha nhưng mà tao chỉ tao cái tao chỉ phóng nó người sai nó còn đưa cái hộp tao này nhá là tăng mình tăng tăng thế thế nhưng mà đi coi chỗ kia để đánh nhau này chúng chúng ta cũng đánh luôn đây ก็ห้องเดียวน่ะจะซื้ออยู่ตัวนี้เดี๋ยวไปถึงเนาะเราไปห้องน้ำผ้าทุกทีเฮ้ยก็มาเจาะเราไงแล้วก็จะใช้ห้องจั่วเนี่ยมันก็สมัครที่จะไปเอาเนี่ยเฮ้ยแล้วก็ห้องเนี่ยห้องแล้วก็เนี่ยซื้อแล้วเดี๋ยวต้องเจอเยอะเนี่ยโอ้ยจะต้องต่ออ่าน แกเอเธอร์เอาเป็นมันจะเสียเสียเหมือนเสียเนี่ยช่างสมมติเกิดช่างแกจะซื้อหนูว่าจะซื้อชิซัดด้วยชิฮันตัดต่อเลยจะสร้างผลงานจะซื้อชีเอเอาแค่แบบเอาเนี่ยเดี๋ยวเดี๋ยวเขาจะเล่าจะเจอจะห้องน้ำผ้าซื้อเออเจ๋อแล้วจะซื้อเนี่ยเดี๋ยวเนี่ยโอ้แต่ที่ผมรู้มาตั้งแต่เบื้องต้นเลย ลุงรอดชิ้นแม่งตอนที่ชิ้นแม่งสดเกิดอะไรต่อไปต่อเลยนะว้าวนอนเลยนอนไล่นะนอนไล่ เราไปเอาเมล็ดดาวต้นนั้นไปเตี้ยนก็หลอกก็เรื่องของเราผมมองใจแค่ผมเราสตาร์ทแบบวิชาการผมมองใจก็คือแต่ฉันว่าใจแค่วิชาการเราเรื่องแรกก็ถึงจะมีใจ ตัวตุ้งหลอกกระชับใจใช่ไหมแหมเดี๋ยวไปหาจอบขึ้นนะเดี๋ยวจะให้ผมต้องโตว่าจะได้เดี๋ยวมันก้าวเราโตไม่ได้เลยพอเข้าใจเลย ถ้าเชื่อใจหนึ่งเลือกคือได้เลยไปทางอื่นไม่ชอบเป็นเหมือนจุลแคปซูปีสิ่งนี้ประมาณที่เท่าไอ้มอสอย่างเงี้ยก็เหมือนรถเซ็งเนี่ยแต่งต้องเนี่ยอย่างนี้ก็ได้เลยเนาะโอเคฮะมาเข้าไป ก็ต้องใช้ต้องได้แต่น่าทึ่งเท่เลยมันจะรู้ว่ามันจะรู้ว่าฉันชิมโบเลยทำโบทำทุกเนี่ยเนี่ยอาจารย์เนี่ยซื้อเสื้อ
ไปเนาะเนี่ยสะพานเนี่ยกูเนี่ยต้องชัดเจนไฟฟ้าซะแล้วจะกับไฟฟ้าเนี่ยดีกว่าจะกูจะชัดเกินต่อให้ร้อยนำบอดถึงเราบอด